헬스조선 상례 서비스 3일의 약속. 네, 여러분 안녕하십니까. 김광희 대입이 긴급 속보를 말씀드리겠습니다. 윤석열 총장이 직무에 복귀했습니다. 서울행정법원이 오늘 12월 1일 오후 조금 전에 윤석열 총장에 대한 추미애 법무장관의 직무 배제 명령이 그 효력을 정지한다고 오늘 결정했습니다. 오늘 문재인 대통령이 주재하는 국무회의가 있었는데 물론 영상으로 진행을 했습니다만 이 회의가 진행되기 전에 그리고 진행된 후에 정세균 국무총리와 문재인 대통령이 차례로 추미애 법무장관을 따로 만나서 모종의 내용을 가지고 면담을 한 것으로 알려져 있습니다. 이 자리에서 아마 이 서울행정법원의 결정사항을 미리 짐작한 대통령, 국무총리가 법무장관에게 관련 내용을 같이 숙의한 것으로 그렇게 추정이 됩니다. 윤석열 검찰총장은 법원의 결정이 있은 직후인 오후 5시 10분 무렵 서울 서초동에 있는 대검찰청 본인 사무실로 출근할 예정으로 알려져 있습니다. 여러분께서 지금 이 영상을 보시고 계신 시각 그 즈음에는 윤석열 총장이 아마 본인 사무실에 도착을 해서 근무를 하고 있는 것으로 보여집니다. 다시 한번 말씀드리겠습니다. 서울행정법원이 1일 오후 방금 전에 윤석열 검찰총장이 제기한 직무정지 명령 집행정지 신청을 받아들여서 총장직 복귀 결정을 내렸습니다. 윤 총장이 신청을 낸 지 6일 만에 신속하게 법원 결정이 비교적 신속하게 법원 결정이 나온 셈입니다. 이 본안이 아닌 가처분 성격이긴 하지만 문재인 정권이 벌인 윤 총장 직무 정지와 징계는 부당하다. 이렇게 법원은 일단 판단을 내린 것이라고 추정할 수 있겠습니다. 물론 이날 법원 결론은 사실 법조계에서는 미리 거의 그렇게 될 것이다 이렇게 짐작을 하고 있습니다. 정권이 그동안 주장해온 윤 총장에 대한 비위는 하나같이 터무니없는 내용이고 감찰 과정은 그 절차를 깡그리 무시한 무법천지였기 때문입니다. 예를 들어서 채널A 사건과 한명숙 관련 위증 의혹은 그 자체가 허위 날조였다는 게 나중에 밝혀져 있습니다. 여권이 사기꾼들과 합세해서 사실을 조작해놓고 윤 총장에게 덮어 씌웠다는 그런 추후 분석이 많았습니다. 그리고 윤 총장이 국정감사 중에 퇴임 후 할 일을 천천히 생각해 보겠다고 했던 발언에 대해서 윤 총장 국회의 이런 답변이 정치적 중립을 훼손했다 이렇게 추장관은 몰아갔었는데요. 이러한 추장관의 판단도 역시 정지될 수밖에 없는 그런 발언이었던 것으로 법원이 판단했다고 볼 수 있겠습니다. 대선 후보 여론조사 1위를 한 것마저 추미애 장관은 마치 이 정치적 중립을 훼손한 비위인 것처럼 얘기를 했었습니다. 이걸로도 부족했는지 이른바 판사 사찰이라는 억지 혐의를 만들어 수사 의뢰까지 했었죠. 수사권이 없는 법무부는 관련 압수수색 지휘에 나섰습니다. 이 모든 것이 정권이 미리 짜놓은 시나리오대로 진행이 돼 왔었습니다. 다시 한번 말씀드리겠습니다. 서울행정법원이 이러한 추미애 법무장관과 그 추종 세력들의 윤 총장 직무정지 그리고 징계 청구 등등의 조치에 대해서 윤 총장이 그 효력을 정지해달라 가처분 신청을 냈었는데 서울행정법원이 그에 대해서 법원이 윤 총장에 대한 직무 배제 효력을 정지한다고 오늘 결정을 했고 윤석열 총장은 방금 전에 서울 서초동 대검 총장실로 복귀한 것으로 알려졌습니다. 특히 이 법무부에 파견돼 윤 총장을 감찰한 이정화 대전지검 소속이죠. 이정화 검사가 판결문 분석 결과 죄가 안 된다는 결론을 내렸는데 보고서가 삭제됐다. 그리고 이 법에 근거한 결정이 이루어질 것이란 믿음을 가질 수 없다면서
양심 선언을 한 적도 있습니다. 윤 총장이 아니라 윤 총장 직무정지와 징계 청구를 한 법무부 조치가 불법이라는 것이었죠. 이에 더해서 압수수색은 조남관 총장 권한 대행에게 보고된 적도 없고 감찰 조사와 징계 청구 전 반드시 거치도록 되어 있던 법무부 감찰위 규정은 적법 절차를 생략한 채 기습적으로 개정된 것으로 드러났습니다. 추미애 법무장관을 비롯해 이 일에 개입한 모든 관련자들은 나중에 검찰 수사를 받아야 할 것으로 보입니다. 그리고 오늘 또 한 가지 소식이 있었습니다. 법무부 감찰위원회가 오늘 윤석열 검찰총장에 대한 징계 청구와 직무정지, 수사 의뢰 이 등등은 모두가 부적정하다 이렇게 의결을 했습니다. 감찰위원회는 윤 총장에게 징계 청구 사유를 알려주지 않는 등 이 중대한 절차적 흠결이 있다 이렇게 말했습니다. 참석위원 7사람 모두 만장일치였다고 합니다. 표현을 달리 했을 뿐 문재인 정권의 윤 총장 감찰 등은 모두 위법이기 때문에 취소돼야 한다는 것입니다. 민주주의는 원칙적으로 절차라고 말할 수 있습니다. 추미애 장관과 법무부 내 그 추종 세력들이 진행해온 일련의 여러 가지 조치들은 절차를 무시한 위법한 그리고 부당한 조치였다는 것을 법무부 감찰위원회도 행정법원의 결정이 있기 전에 이미 만장일치로 의결을 했던 셈입니다. 그런데 문제는 이게 끝이 아니라는 점입니다. 이름에도 불구하고 추미애 법무부는 내일 12월 2일 윤석열 총장에 대한 징계위원회를 강행하려고 하고 있습니다. 법원의 윤 총장 복귀 결정과 그리고 오늘 있었던 감찰위원회의 의결 사항을 전혀 무시하고 해임을 밀어붙이겠다는 것입니다. 위법 감찰을 바탕으로 이루어지는 징계위원회 역시 위법이고 그 결론도 무효일 수밖에 없습니다. 전국 59개 모든 검찰청의 평검사와 검사장, 고검장들은 물론 이 검찰청장 대행까지 조남관 그 대행 차장까지 법치 파괴, 검찰을 권력의 시녀로 만드는 일이라면서 이미 들고 일어나 있습니다. 국민 56.3%도 윤석열 직무정지 잘못이라는 이 여론조사 결과도 이미 나와 있습니다. 비판 여론은 대학가로도 번지고 있습니다. 그런데도 무조건 자르겠다고 합니다. 내일 2일 징계위원회 결정이 내려지고 윤석열 총장에 대해서 해임 또는 면직 같은 징계위의 결정이 나오게 되면은 문 대통령이 최종 승인을 해야 효력이 발생을 합니다. 문 대통령은 즉각 징계위원회를 취소하라고 지시해야 합니다. 이와 관련 윤석열 총장은 오늘 징계위원회 연기 신청을 했다고 합니다. 이에 대해서 추미애 법무장관이 어떤 반응을 보일지 지켜봐야 될 것 같습니다. 끝내 윤석열 총장에 대한 해임을 밀어붙인다면 그에 따른 불법 책임 역시 전적으로 문 대통령이 질 수밖에 없다는 말씀을 드립니다. 오늘 김광일의 긴급 속보 다시 한번 정리해서 드리겠습니다. 오늘 문재인 대통령이 주재하는 국무회의가 있었고 국무회의 앞과 뒤에 정세균 국무총리와 문재인 대통령이 추미애 법무장관을 단독으로 별도 면담을 했습니다. 이 자리에서 오늘 내일 이어지고 있는 검난과 관련된 여러 가지 상황에 대한 얘기가 오고 갔을 것으로 추정이 됩니다. 그리고 오후 5시가 조금 못된 시간에 긴급 속보가 전해졌었는데 서울행정법원이 윤석열 총장이 직무 배제를 결정한 추미애 법무부의 효력 직무 정지 명령에 대해서 그 효력을 정지하기로 결정한다고 발표를 했습니다. 그리고 바로 뒤에 윤석열 총장은 서울 서초동 대검찰청에 있는 총장 사무실로 출근한 것으로 그렇게 전해졌습니다. 오늘 긴급 속보를 여기까지 전해드리겠습니다. 고맙습니다.